สวัสดีจ้า สวัสดีพี่น้องยามสายๆ นะคะ ทุกคนค่ะ วันนี้ก็สิมาเว้า คุยโมโหม่วนกันจักหน่อยเนาะจ้ะเนาะ นะคะ คุยโมโหม่วนกันนะคะ สมัยเรียน สมัยยังน้อยพุ้นล่ะพี่น้องนะคะ พูดถึงสมัยเรียน สมัยยังน้อย ก่อนไปโรงเรียนเนาะจ้ะเนาะ ไปโรงเรียน ก่อน เว้าง่ายๆ ก็ตื่นเช้ามานึ่งข้าว นึ่งข้าวแต่ตี 5 ตี 5 นี่ลุกเลยเด้ ลุกแล้วสมัยก่อน แต่ยังน้อยนะคะ ลุกแล้ว ลุกก็มานึ่งข้าว เป่าไฟนะคะ ทอดไข่ กับข้าวกับน้ำที่เฮาเฮ็ดเป็นก็ทอดไข่นะ เด็กน้อยเนาะจ้ะ ทอดไข่สู่น้อง ไว้ให้น้องกิน ทอดไข่แล้วก็ส่ายข้าวส่ายน้ำ แล้วก็ห่อใส่ถุง ห่อใส่ถุงไปกินโรงเรียนพร้อมพี่น้อง บัดนี้ก็บ่ลืมเด้ บ่ลืมอันตำพริกแจ่วไปนำเด้ บ่แม่นแจ่วบอง เป็นพริกธรรมดาเฮานี่ล่ะ ตำไปใส่ แต่ว่าต้องมีตอนปลาแดก ใส่ตอนปลาแดกพร้อม ไปโรงเรียนนะคะ ใส่ตอนปลาแดกไปนำ ยามมันไปกินข้าวนำหมู่ หมู่ก็สิถามว่า เอ้า มื้อนี้ได้เอาอันแจ่วมาอยู่บ่ คือว่าสิเอาแจ่วมากินนำ ว่าซั่นว่า หมู่เพิ่นก็ห่อปิ้งปลาไปเด้ เฮาก็ได้ตำแจ่วทอดไข่ไป ได้หั่น เว้าให้หมู่ฟัง โอ้ ได้อยู่ ว่าซั่นว่า ตอนเที่ยงมาพากันไปกินข้าวพี่น้อง ไปโรงเรียน ไปกินข้าวอยู่ในต้นนั่น ซุมื้อหยังมันเป็นต้นจิกใหญ่ เป็นต้นจิกใหญ่พี่น้องนะคะ ต้นจิก อันต้นจิกต้นนี้เห็นแต่หลายปี แต่เจ้าของยังน้อยสมัยเรียน ซุมื้อนั้นยังคือเก่าอยู่ ยังคือเก่าอยู่โรงเรียนนะคะ ยังคือเก่าต้นใหญ่ว่าซั่น เดี๋ยวนี้เริ่มอัน แต่ว่าเฒ่าคักเลยเด้พี่น้อง ต้นจิกต้นนี้ก็เริ่มง่า เริ่มแห้ง เริ่มหยังไปแล้ว โอ้ กินข้าวกับหมู่นี่ อ้อมวงกินนำกันประมาณสี่คนนี่ล่ะ แม่ญิงนำกัน นักเรียนนำกัน ผู้หนึ่งได้ปลาทู ปิ้งปลาทูเนี่ย ผู้หนึ่งได้ต้มไข่ไป โอ้ กินข้าวยามกลางเว็น แซ่บขนาดเลยจ้ะ กินกับหมู่กับพวก บาดนี้กินข้าวอิ่มแล้วก็พากันไปหาบักขามอยู่หลังโรงเรียนพู้นแหล้ว แจ่วบองยังเนาะ แจ่วบองเนี่ย โอ้ แม่นแจ่วบอง แจ่วยัง สาวเดือนละตำเอง แจ่วยังมันมีใส่ปลาแดกพร้อม บาดนี้หมู่ก็ชวนไปเอาบักขาม บักขามอยู่หลังโรงเรียน บักขามอยู่หลังโรงเรียน เพราะหลังโรงเรียนมีต้นบักขาม บักขามกำลังพอดี เป็นตาแซ่บ กำลังพอดีกินกับแจ่ว กับอันเฮาสิเอามาตำนี่ล่ะ เอามาตำได้เลย พอดีเลย พอดีตำ พอดีกินกับแจ่ว หน่วยกำลังงาม เอามาแล้วมากินกับแจ่ว ฉีกปลาแดก โอ้ กินกัน แซ่บ สมัยโรงเรียน บาดนี้ หลายๆ คนเด้ บาดนี้หมู่ บ่แม่นแต่หมู่สี่คนเด้ ผู้ใดอยากก็มากินแม่เฮ้ย ว่าซั่น พากันไปจุ่มกันกิน โอ้ย ฉีกปลาแดกกินบ่เหลือเลย บักตำพริกมื้อนั้นน่ะ ตำแจ่วไปมื้อนั้นบ่เหลือเลย พากันกินว่าซั่น มันแซ่บเนาะเด็กน้อย โรงเรียนเพิ่นปลูกมะขามไว้พอดีเลย มะขามส้มดอก มะขามส้ม เขาเจ้าก็บ่ตัดถิ่มเท่าซุมื้อนี้ มะขามส้มข้างโรงเรียนนะคะทุกคน พอกินส้มแล้ว แล้วก็เข้าโรงเรียน เข้าไปเรียน ยามเลิกเรียนก็ไปว่าไปเฮือนเฮาไปตำบักหุ่งกินต่อบ่ นัดกันไปตำบักหุ่ง ไปละบาดนี้เลิกเรียนมา บักหุ่งเฮือนโตมีเอาไปเด้อ ไปตำเฮือนเฮา หมู่ก็เอาบักหุ่งไปตำอยู่เฮือนสู่กันกิน โอ้ย พี่น้อง ตำจัก ตำสองครกก็บ่เหลือดอก แซ่บแฮง สมัยแต่กี้คันว่าไปตำบักหุ่งแล้วก็ คันบ่มีบักนาวนั่น เอาใบบักขามเด้พี่น้อง ยอดบักขามอ่อน ยอดบักขามอ่อนมาตำเฮ็ดเป็นส้ม เฮ็ดเป็นส้ม ส้มบักหุ่งเฮา เก็บยอดมะขามอ่อนมาใส่ต่อนปลาแดกหมู่เจ้ากับผงนัว น้ำปลา แซ่บคือเก่า กินกับข้าวเหนียวเด้ ข้าวเหนียวไปสามคนเบิดติ๊บหนึ่ง ข้าวเหนียว แต่กี้เด็กน้อยเนาะ คันว่าเลิกเรียนมาก็หิวหั้นล่ะ กินกับหยังก็แซ่บนะ แต่ก่อนนะ เด็กน้อย บาดนี้พอกินอันตำบักหุ่งแล้วบ่แล้ว พากันไปหาเก็บหมากกระทันเด้ หมากกระทันอยู่ข้างเฮือนสาวเดือนนั่นล่ะ มันเป็นหมากกระทันแบบบ่ได้ปลูกดอกพี่น้อง มันเป็นหมากกระทันแบบว่า คล้ายๆกับนกมันมาขี้ใส่แล้วแม่เพิ่นอันเอาไว้หั้นนะ ให้มันใหญ่ มันก็ใหญ่ไวหั้นล่ะ มันเป็นตามธรรมชาติเนาะ มันใหญ่ไว บัดนี้มันก็มีหนามแล้วเนาะ หมากกระทันนี่มีหนาม โอ้ย แต่มันหน่วยบ่ใหญ่ดอก หน่วยส่ำโป้มือนี่ล่ะ แต่มันส้มดีๆ หมากอันกระทัน กระทันเขาเอิ้นกระทันนั่นขี้นก หมากกระทันขี้นก ส้มดีๆ พี่น้อง ยามมันสุกมามันก็บ่หวานดอก มันส้ม เอามากินกับอันแจ่วกับอันน้ำปลาพริกเกลือ พากันเฮ็ด โอ้ กินว่าซั่นบัดนี้ ในสมัยยังเรียน หมู่พากันมานัดกันมาหากินส้ม หากินตำบักหุ่งบักหอยอยู่เฮือน โอ้ย ม่วนขนาดเลย สมัยวัยเรียนพี่น้อง มีความสุขไปอีกอย่างเด้อ สมัยยังน้อย บัดนี้ยามมันเขาเจ้าแห่พระเวสสันดร ตะกี้ยังแห่พระเวสสันดรเข้าบ้านเด้พี่น้อง เข้าวัด แห่พระเวสสันดรเข้าวัดเด้ ตะกี้ได้ไปจับสายผ้าพระเวสสันดรนำเพิ่นอยู่ ตะกี้ ซุมื้อนี้คือสิบ่มีแหละ บ่เห็นละซุมื้อนี้ ตะกี้เป็นเด็กน้อยไปจับสายผ้า ผ้าแห่พระเวสสันดรเข้าวัดเนาะจ้ะเนาะ จับสายผ้าไป โอ้ ยาวไปเรื่อยๆ ฮอดอัน หวาย หลายอัน หลายแล้วพี่น้อง หลายเมตรแล้วเนาะ คนจับเป็นแถวอยู่ หลายเมตรว่าเถาะ จับผ้าผืน เขาเจ้าเอิ้นว่าบุญหยังน้อ แห่พระเวสสันดร บุญบ้านบ่นะคะ บัดนี้แห่กันเขาก็ โอ้ ม่วนแฮงบาดหมู่เจ้า เด็กน้อยเนาะ บ่เมื่อยเด้ ตะกี้เป็นเด็กน้อย ย่างถึงใดถึงกันละ ย่างไปส่วนสิฮอดวัดไกลเติบอยู่ แต่ก็บ่เมื่อย ม่วน ตะกี้นะคะ พ้อหมู่ สมัยตะกี้พ้อหมู่ ไปแว่น ไปวัดก็ได้ พ้อหมู่พ้อพวก พอไปฮอดแล้วก็ โอ้ย พี่น้องเอ้ย บัดนี้เพิ่นพากันไปตำบักหุ่ง ตำหยัง เฮ็ดกันสู่กันกินอยู่วัดเนาะ มันเป็นงานบุญเนาะ เป็นบุญ โอ้ ไปกินตำบักหุ่งอยู่วัด บัดนี้แซ่บปานหยังบักหุ่ง บัดนี้แม่บ้านเพิ่นนั่น แม่ครัวเพิ่นนั่น เอาบักหุ่งเหิมนะทุกคน เอาบักหุ่งเหิมมาสับใส่กันกับบักหุ่งอันดิบ ผสมกัน บัดนี้ตำพี่น้อง ใส่ปลาแดกนัวๆเนาะ แม่ครัวเพิ่นเฮ็ด เป็นงานบุญเด้ บุญบ้าน โอ้ย ตำจักถาดก็บ่พอปันกันกินปานใดแล้ว คนหลายแล้ว บัดนี้เด็กน้อยก็หลาย เด็กน้อยกินเก่งกว่าผู้เฒ่า บัดนี้ ตำถาดใดก็เบิดถาดนั่นล่ะพี่น้อง แซ่บ ตำบักหุ่งเด้ ตำบักหุ่งแกงหน่อไม้ ตำบักหุ่งแกงหน่อไม้ แกงหวายใส่ไก่ มื้อนี้ โอ้ มีแต่แนวแซ่บๆ แต่ว่าแซ่บๆ ตำบักหุ่ง ตำบักหุ่งตะกี้เพิ่นใส่ปลาแดก ปลาแดกตอนนะ ปลาแดกตอนใหญ่ เวลานะเขามาซีกกินกับข้าวเหนียว แซ่บปานหยังพี่น้องเอ้ยนะคะ แซ่บคักแซ่บแน่ กินเป็นจุ้มเป็นนั่น หลายๆคนนี่บ่เหลือ กินตำบักส้มบักแซวเสร็จแล้วก็พากันล้างถ้วยล้างชามเด้ เด็กน้อยสมัยตะกี้ฮู้จักความอยู่เด้อพี่น้องเอ้ย ล้างถ้วยล้างชาม ซอยแม่ครัว เด็กน้อย บ่บอกก็พากันเฮ็ด เพราะว่าเฮ็ดแล้วเพิ่นก็แจกขนม เพิ่นก็แจกขนมเด็กน้อย บัดนี้ โอ้ย สุดท้ายไปวัดน่ะม่วนแฮงไงวะ เพิ่นเอาขนมแจกเด็กน้อย พวกนมพวกขนมนี่นะพี่น้อง ซุมเพิ่นเอาไปทำบุญถวายวัด วัดเพิ่นก็ หลวงปู่เพิ่นก็มาให้อัน ซุมแม่ออกเพิ่นแจก พากันกินละบาดทีนี้ งานบุญเนาะ งานบุญใหญ่ บัดนี้แล้วก็ไปทำความสะอาดวัดเด้บัดนี้ กวาด กวาดอันใบไม้ใบไร่นำวัดนำวา แล้วก็เก็บถุงพลาสติกเนาะ งานบุญเนาะ บัดยามมื้อแลงมามีหนัง มีหนัง บาดทีนี้หนังกลางแปลงเด้ สมัยตะกี้ หนังกลางแปลง หนังกลางแปลง เขาเจ้าสิเริ่มฉายอยู่ประมาณ โอ้ย เดิกอยู่เด้พี่น้อง ประมาณ 4 ทุ่ม 3 ทุ่มเขาเริ่มฉายแล้วล่ะวะ 3 ทุ่ม เพราะ 3 ทุ่มบ้านเฮาตะกี้มันก็ คันว่าอันตกยามมื้อคืนมันก็เดิกคักแล้วเนาะ 3 ทุ่ม 4 ทุ่มนี่ก็พากันนอนแล้ว สมัยแต่ก่อน ฉาย บาดนี้ฉายหนัง หนังกลางแปลง แม่ถือสาดไปกับหมอนน้อย ลูก ตะกี้ลูกน้อย แม่เพิ่นก็อุ้มไปเบิ่งนำเด้ น้องสาวเดือนละอุ้ม บ่แม่นแต่ครอบครัวสาวเดือน ผู้อื่นเขาเจ้าก็อุ้มลูกอุ้มเต้าไปเบิ่งหั้นนะพี่น้อง ดนๆ จั่งมีหนังมาเทื่อนึงเนาะ ตะกี้คันสิว่ามีโทรทัศน์ก็มีอยู่เป็นบางครอบครัวนั่นล่ะ บางครอบครัวก็ทันได้มีโทรทัศน์ หนังกลางแปลงมาเพิ่นก็เลยพาลูกพาเต้าไปเบิ่งเป็นครอบครัวนะคะ ไปเบิ่งหนังกลางแปลงเป็นครอบครัว ลูกเต้านอนก็นอนเลย นอนแบบนอนหลับอีหลีเลยล่ะ เลิกฉายก็ประมาณตี 1 ตี 2 พุ้นล่ะพี่น้อง เจ้าเลิกฉายหนัง บัดนี้ลูกก็นอนยาวไปในสาด บัดนี้ บัดทีนี้แล้วอันพอหนังจบ โอ้ย เฮือนไผเฮือนมันหมู่เจ้า บัดนี้ เดิก ซอยไผซอยมัน บัดนี้ มืดตึ๊ดตื้อ เพราะสมัยแต่ก่อนบ่ได้มีอันไฟฟ้า บ่ได้มีไฟฟ้า มีแต่ตะเกียง ใต้ตะเกียง ไปเบิ่งหนังกลางแปลงก็ได้ แต่ว่าก็อยากไปละ เพราะว่าดนๆ เพิ่นมาเทื่อนึง ก็บ่ได้เสียเงินดอก ไปเทื่อนั้นก็เป็นงานบุญเนาะ บุญบ้านนะคะ บ่ได้เสียเงินเสียหยังดอก ไปเบิ่งฟรี แต่ว่าก็ขายยาเด้ คันเจอตอนใดหนังกำลังอันม่วนๆ นี่ เขาเจ้าก็สิ อ้าว ขายยาหั้นนะ ขายยาก่อนแล้วก็สิฉายต่อจั่งซี้นะ ความหมายเป็นจั่งซั้นพี่น้อง เอาไปก่อนเด้อพี่น้องจ๋านะคะ